คะนี่บางทีฉันไม่รู้ว่าเสียงมันไม่เข้าดีแล้วฉันก็นั่งคุยไปครึ่งชั่วโมงไม่มีใครบอกพี่หนังมองนะโอเคAlright, so let's start reading. I think the last time we were at chapter 4. We are at chapter 4. Okay. นี่นะคะทุกคนค่ะ Ready? Amber, did you get 1,000 followers yet? I can't wait for you to go on live.I'm patiently waiting for you to go on live. Ooh, okay. Let me get more people come in first. I'm kind of screw it up with the thing. I have to go back and forth, and then I'll give you a shout out. 30 away, we can do it. Okay. Chapter 4, the Tragas traditions. แปลว่าอะไร traditions?ประเพณีใช่ไหมหนังสือเล่มนี้มันเป็นหนังสือเด็กนะคะ let me count first มันเป็นหนังสือเด็กแล้วเรื่องของเรื่องก็คือน้องคนนี้น้องซีกเนี่ยน้องซีกเขาเป็นเอเลี่ยนที่ปลอมตัวมานางปลอมตัวมาแล้วนางก็เข้ามาเรียนรู้เกี่ยวกับวัฒนธรรมของมนุษย์โลกของเรานางก็เลยเปิดปังๆ alright that evening at home okayI have, where are you at? I'm at home. I'm in the home, ไม่พูดนะคะ. I'm at home. Zeke explained his problem to his parents. I received 3 chocolate bars for Valentine's Day, Zeke said. What is Valentine's Day? Asked Queer. Queer? Key? Quar? Quar. How would you read this? Amber. Quar?Yeah? His mother. I have a problem trying to read the alien's name. I do apologize. Okay? So, explained. เคยเรียนกันไปแล้วจำได้ไหมเขียนเป็นตัว ED แต่ว่าที่จริงเราเสียงเป็นตัว T. Ohio! どこから来たの? Shopee ちゃん. Zeke explained with the T นะคะ. Explained.His problem to his parents. Parents would make me S. เพราะว่าสองคน parents หมายถึงพ่อกับแม่ใช่ไหมแต่ว่าถ้ากรณีที่ไม่มี S ก็พูดได้นะแต่หมายถึงแค่คนเดียว Okay. I received 3 chocolate bars for Valentine's Day. Received. อีกแล้ว ED เป็น T. Three. Chocolate bars.For Valentine's Day, Zeke said. What is Valentine's Day? Ask. Qua? His mother. That's right. ขอบคุณสำหรับหัวใจค่ะขอบคุณสำหรับ new follower ด้วยนะคะ Thank you guys. ใครว่างนั่งกดหัวใจเล่นได้นะถ้าใครอยากจะแบบช่วยเหลือการทำบุญของหูแจ๊สสามารถส่งฉันต้องทำยังไงฉันถึงจะพินตรงนี้ได้ฉันไม่รู้เหมือนกันฉันเห็นคนเขาเคยพินเหมือนกันว่าlive อะไรเงี้ยแต่ว่าไม่เป็นไรส่งอะไรให้มาดิฉันก็เอาหมดนะคะจะไปทำบุญต่อไป thank you could anyone thank you it is a day on earth when people let each other know that they are liked and cared about Zeke explained I got a chocolate bar from Harris and one from Roxy I still keep Roxy But I already knew that they liked me. They have been good friends to you. No, I'm sorry. They have been good friends to you. Have been good friends to you. Said Zeke's father. We are very happy about that. とても楽しいです。ありがとう。え、なんで日本から、ショッピーさん日本からですか?ただ日本語。うん。なので。It is a day on earth, earth. ピコン、good morning! ピコンไม่เคยนวดสวัสดีค่ะ。
inside joke เนาะ earth นะคะเธอเราไม่พูดว่า in earth นะคะ preposition on นะคะ on earth เพราะว่าเราอยู่บนผิวโลกนะคะ what on earth are you talking about ไม่บอกว่า what in earth are you talking about okay so when people let each other know that they are liked เธอเห็นไหม ed เสียง t แล้วนะ liked and cared about Zeke explained I got a chocolate bar from Harris and one from Roxy but I already knew that they liked me liked me good one one พี่ก้อง this could go a very different way we're not going to go there now okay thank you ถึงไหนแล้วเนี่ยเห็นไหมไปไกลแล้ว It is a day on Earth คือมันเป็นวันที่นะคะมันเป็นวันของมนุษย์โลกเถอะผู้ใช้คายว่า not Earth นะเป็นวันของมนุษย์โลกที่ทุกๆคนเนี่ยเขาจะ let each other know หมายถึงว่าบอกให้การบอกต่อการให้รู้ว่าอะไรสักอย่างหนึ่งใช่ไหม let each other know that ว่าอะไรอ่ะอีตัวนี้ทำหน้าที่เป็นคำว่ามันเป็นวันที่มนุษย์โลกเนี่ยเขาบอกกันว่า they are liked and care about ก็คือถูกชอบและถูกแคร์นะถูกชอบและถูกแคร์คือมีคนชอบแล้วมีคนแคร์นะว่างั้น it is not me yeah mm-hmm. of course not explain ก็คืออธิบายให้พ่อกับแม่ฟังใช่ไหมเพราะพ่อกับแม่ทั้งสองคนก็เป็นต่างชาติเหมือนกันไม่ใช่ต่างชาติต่างดาวเหมือนกันใช่ปะI got a chocolate bar from Harris and one from Rosie, but I already knew they all liked me. Already knew. หมายความว่าแต่ฉันก็รู้แล้วว่าสองคนนี้เขาชอบฉันไง They have been good friends to you. They have been good friends to you. เธอประโยคนี้เอาไปต่อยอดได้นะคะถ้าเราจะบอกว่าเพื่อนคนนี้เขาเป็นเพื่อนที่ดีกับฉันมาเป็นเพื่อนที่ดีกับฉันอะมันก็จะหมายความว่า she have been good friends to me.อย่างเงี้ยเห็นไหม we have been good friends แค่นี้ก็พอนะถ้าเป็น we นะเอาไปใช้ได้หนังสือชื่อ Alien Next Door ค่ะอันนี้นะมีที่คิโนคุมิยะโอเคมีคิโนคุมิยะลองไปหาออนไลน์ได้คุณจัสไม่แน่ใจว่ามันมีเล่มแบบไหนบ้างแต่มันชื่อ The Alien Next Door This one is a mystery Valentine but they have like quite few series about it. All right. Me too, said Zeke. But I also got a third chocolate bar from someone. Amber, thank you, who did not sign the card that comes with it. So I don't know who gave it to me or who wants to let me know that they like me. Okay, me too, said Zeke. But I also got a third chocolate. Third. เธออันนี้เขาเรียกว่า ordinal number. Ordinal number คือการนับหนึ่งนับสองนับสาม First, second, or third. ที่หนึ่งที่สองที่สามเห็นไหม Third หมายถึงสามอันที่สามนะคะลำดับที่สามอะไรประมาณนี้เพราะฉะนั้นเราจะไม่พูดว่า three chocolate Well, I also got three chocolate cup. I also got a third chocolate. It's a little bit different. I also got three chocolate. จะหมายความว่าฉันมีช็อกโกแลตสามอันแต่ถ้าเราพูดว่า I also got a third chocolate มันจะหมายความว่าฉันมีช็อกโกแลตอันที่สามนะเห็นไหมลำดับที่แล้วนะพี่ก้อง what did you say? I'm sorry. Did I miss? Oh, yeah, I did. Someone talked to me in Japanese, so I replied. That's all.I try to anyway. So, third chocolate ก็คือมีอันที่สามนะคะ from someone. สวัสดีค่ะกี้สวัสดีค่ะ Welcome guys. สวัสดีทุกคนเลยนะคะทักทายได้นะตัวเองถ้าเข้ามาเงียบๆบางทีมันไม่เห็นขึ้นนะถ้าแบบส่งคอมเมนต์มาจะได้อ่านได้จะได้เจอกันจะได้คุยกันได้นะคะ Okay. I also got a third chocolate bar from someone who did not sign the card that comes with it. Card
ภาษาไทยคือการ์ดใช่ไหมเราเรียกว่าส่งการ์ดปีใหม่อะไรอย่างงี้ใช่ไหมภาษาอังกฤษคือ card ตัว c ออกเสียง card ลงด้วย d นะคะ card ถ้าไปลงด้วย t cart อันนั้นจะหมายถึงพวกรถเข็นรถเข็นแบบในห้างหรืออะไรอย่างเงี้ย shopping cart เธอเคยออนไลน์บ่อยๆเธอเคยได้ยินไหมแน่นอนต้องได้ยินสิ add to your cart อันนั้นคือลงด้วย tทีจะเป็นตะกร้าก็ได้จะเป็นรถเข็นก็ได้แต่ว่าอันนี้เป็น D นะคะเพราะฉะนั้นต้องเป็น card sign we talked about this before signed means you send เนาะ send sorry คุณชาดาสวัสดีค่ะชัดดาใช่ไหมคะฉันก็เรียกชัดดา sorry how to good morning thank you guys thank you for follow wing thank youThank you for the likes. บริหารนิ้วมือได้นะระหว่างรอขอบคุณค่ะ So, I'm sorry. So, I don't know who gave it to me or who wants to let me know they liked me, that they liked me. ฉันก็เลยไม่รู้ว่าใครเอามาให้ใช่ไหมเพราะมันไม่ได้อะไรมันไม่ได้เซ็นไว้ไงใช่ป่ะ So, who wants to let me know that they like me?มีคนฉันไม่รู้ว่าใครให้มาหรือไม่รู้ว่ามีใครที่อยากจะบอกว่าชอบฉันหรือเปล่า This Valentine's Day reminds me of whole Tanya Day back on Tragus. Tragus เป็น planet ที่ Zeek มานะจ๊ะTragus เป็น planet อันอื่นที่ Zeek มาหา Good morning, thank you สวัสดีค่ะทุกคนพี่สแตมสวัสดีค่ะไอตีนะไม่อ่านเนาะคุณตี thank you Valentine's Day Valentine's this Valentine's Day reminds คำนี้สนุกมากเวลาคนไทยไม่ค่อยคิดถึงนะ reminds มันหมายความว่าทำให้นึกถึงอะไรสักอย่างหนึ่ง something reminds you of something okay Valentine's Day reminds me ofHola Tanya Day. You reminds me of him. ทันป่ะ You reminds me of him. เห็นเธอแล้วมันทำให้ฉันนึกถึงเขาเป็นได้แค่ตัวสำรอง Sorry. ที่เขาจีบอกใช่ไหมมองหน้าฉันแล้วคิดถึงเขานี่มันหมายความว่ายังไงคะไม่ได้นะOkay, so, IndieCart, did this person invite you over to look at their discarded furniture in a hole? Discarded furniture in a hole. ใจเย็นนะเต็งเดี๋ยวจะอ่านให้ฟังแบบเร็วๆเมื่อกี้อ่านแบบช้าๆจะอ่านให้ฟังแบบเร็วๆแล้วลองฟังเสียงความแตกต่างนะคะThis Valentine's Day reminds me of whole Tanya Day back on Tragus. Sad. In the card, did this person invite you over to look at their discarded furniture in the hall? เห็นไหมพอเราพูดเร็วจับได้ป่ะ So, person invite เชิญนะคะ invite you over invite someone in invite someone over หมายความว่าเชิญให้ไปที่ไหนสักอย่างหนึ่งหรือให้ทำอะไรสักอย่างหนึ่งนะ you want to invite him over for dinner เห็นไหม do you want to invite him over for dinner ถ้าถามว่า invite for dinner ก็ได้แต่ว่า invite him over ฟังดู native กว่าคิดทางนะฟังดูแบบ level up ขึ้นมากกว่า okay discard หมายถึงทิ้งไปนะคะทิ้งไป discard the email earlier discard the information earlier discard อะไรก็ว่าไปทิ้งไปพอมาทิ้งไปเฟอร์นิเจอร์ก็หมายความว่ายังไงอ่ะก็หมายความว่าเฟอร์นิเจอร์ที่ทิ้งไปไงอ่ะทีนี้งงสิอะไรถ้าใครยังไม่เคยอ่านเนาะ e hole แทนเนี่ยคือคำว่า hole แปลว่าหลุมใช่ไหมคะหลุมแทนเนี่ยก็ในทรากัสก็คือแพลเน็ตของเขาเนี่ยZeek พูดว่ามีวันที่คล้ายๆกันกับ Valentine's นะเรียกว่า Whole Tania Whole Tania คือการเอาเฟอร์นิเจอร์ที่ไม่ใช้แล้วหรือว่าทิ้งแล้วอ่ะไปเทใส่หลุมอ่ะ
เธออันนี้ไม่เป็นหนังสือเด็กนะเธออย่าซีเรียสนะแล้วเธอแบบอะไรทำอะไรไม่มันเป็นหนังสือเด็กนะจ๊ะทำตัวแบบเด็กๆแล้วแบบอ๋อเหรอโอเค discarded furniture ก็เลยหมายความว่าพวกเฟอร์นิเจอร์ที่ไม่ใช้แล้วนั่นเองนะคะ in a hole ก็คือเทลงไปในหลุมเนาะNo, it doesn't seem to work that way here. Ooh, it doesn't seem to work that way here. Work ในที่นี้ไม่ได้หมายความว่าทำงาน Seem to work that way. หรือ seem to work this way. หรือแค่ seem to work. เฉยๆหมายความว่าเฮ้ยได้อยู่นะเอ้ย work เนี่ยภาษาไทยก็ใช้ความหมายนี้นะเหมือนกันไหมเอ้ย work เนี่ย It doesn't seem to work that way. ก็เลยหมายความว่ามันไม่น่าจะใช่แบบนั้นนะอย่างเงี้ยมันเป็นไปได้หรอแบบนั้นนะคะเธอ300ขอบพระคุณค่ะทุกคนเธอมาจากไหนอ่ะฉันกลัวแล้ว What I don't Amber are you still here This is the time for me to give you a shout out Where's Amber Are you here Okay Can you type something so I can pin your commentJust give me some number 5 or something. ฉันกลัวแล้วโอ้ยขอบคุณมากค่ะทุกคนค่ะตายแล้วฉันโอเค hold on ทุกคนไหนๆก็เข้ามาดูแล้วนะแป๊บนึงนะขอพินก่อนพินก่อน Why can't I pin you again? Okay. Pin this commentAmber เป็นเพื่อนครูเจสนะคะเป็นคุณครูอยู่ที่สหรัฐเนาะอันนี้คือเป็นคุณครูสอนที่โรงเรียนจริงๆเลยนะแล้ว Amber เขาจะชอบเล่นเกมพาเล่นเกมนะคะแล้วก็สอนภาษาอังกฤษไปด้วยในการเล่นเกมอะไรอย่างนี้ถ้าใครชอบเล่นเกมแบบภาษาอังกฤษทายคำหรือว่าอย่างนี้ไป follow Amber ได้ Amber เหลืออีก30คนจะได้ไลฟ์ถึง 1,000 อีก30คนจะถึง 1,000 เพราะฉะนั้นไปกด follow Amber ไว้นะที่ครูเจสพินไว้อะให้กำลังใจต่อกันละกันขอบพระคุณค่ะว่างๆเธอก็ไปเล่นกับเขาได้นะเขาน่ารักมากนะ I got you Amber got it give her follows guys give her a follow she's just only 30 followers away for her to come to be able to live on stream to be able to live streamDo that for me because I really wanted to play with her too. So we work as a team, okay? Thank you. All right, next. Maybe this person wants you to stack boxes until the tower is taller than themselves, suggested Kwa. I still don't know what this name is, but I'm going to call her Kwa. Maybe this person wants you to stack boxes. Stack. เธอ stack หมายถึงการตั้งขึ้นมาเป็นชั้นๆเลย stack อะ stack อะ แต่บ้านเราคือเรียกแค่เลย stack ไง stack ที่จริงมันต้องแบบ stacks right stacks ต้องมีจริตขึ้นมานิดนึงเธอจะแบบ stack อาจจะฟังไม่ค่อยน่ากินเท่าไหร่ stack boxes ก็เลยหมายความว่าตั้งแบบกล่องขึ้นมาใช่ไหมคะ Until the tower is taller than themselves จนกว่าที่เป็นยังไง The tower ตึกหรือว่าอะไรสักอย่างหนึ่งที่พูดถึงใช่ไหม Is taller than themselves เธอดูรู้ประโยคนะคะถ้ามีอะไรที่จะต้องเป็นเขาเรียกว่า comparative ก็คือขั้นกว่าฉันสูงกว่าเธอสูงกว่าอันนั้นอร่อยกว่าอะไรสักอย่างอร่อยกว่ามันคือการเปรียบเทียบใช่ไหมเพราะอยู่ๆเธอจะกว่าเองไม่ได้มันต้องมีอะไรมาเปรียบเทียบเพราะฉะนั้นพอมันต้องมีอะไรมาเปรียบเทียบเสร็จปุ๊บมันจะต้องมีคำนี้มาด้วย My house is bigger than the dog house ใช่ไหม bigger you are more beautiful than you think what the hellOkay, thank you. ไปฝึกแต่งประโยคได้นะเนี่ยพอเธออ่านไปแบบนี้ทุกคนค่ะถ้าใครว่างเอาหนังสือหรือว่าอะไรโน้ตเล็กๆอ่ะมาจดแล้วมาจดรูปประโยคแบบนี้ไป A is taller or คือพอเธอเห็นตรงนี้เธอก็ต้องเข้าใจว่ามันเป็น any ใช่ไหมเพราะฉะนั้นต้องมี verb แบบ comparative มาแล้วก็ than
I am older than my younger brother อะไรอย่างเงี้ยฝึกค่อยๆฝึกไปแบบช้าๆโอเคสนุกเดี๋ยวเอ้ยฉันข้ามคอมเมนต์ไหมคะขอโทษแป๊บนึงนะขอบคุณสำหรับ new follower ค่ะthank you guys โอเคเมื่อกี้อันไหนอ่ะเมื่อกี้เห็นคิดว่าค่ะเป็น Mitch คิดว่าเป็น Mitch นะไม่ใช่เป็น Mitch นะเป็น Mitch เพราะว่าจอจานใช่ไหมอ่านทั้งวันทีเธอให้ฉันไปหางานหาการทำบ้าง เออถ้าอ่านได้ทั้งวันก็จะอ่านให้นะแต่ว่าไม่ได้ไงต้องหาเงินกินข้าว Ask Okay. Asqua said this, Sad looked into her eyes and smiled. Qua smiled back. They grasped, คำนี้ค่ะ grasped. อะไรนะคะ SPT มาหมดนะคะ grasped. ได้ยินไหม Each other's hand started glowing, and transformed back into their true alien forms on Earth. Qua, Sat, and Zeke took on human appearances to blend in. Listen again. คุณนุ้ยสวัสดีค่ะ Thank you. ทุกคนไหนๆก็อยู่กันตรงนี้แล้วนะคะถ้าคนมองไปที่มุมด้านซ้ายตรงนี้นะคะมันจะมีชื่อคุณเจสแล้วมันจะมีหัวใจสีชมสีอะไรนะสีส้มตรงนี้นะกดไว้ให้หน่อยนะเตงอันนี้มันเป็นการสร้างทีมถ้าใครอยู่นานๆก็ยิ่งจะได้เลเวลอัพในไลฟ์มากขึ้นนะคะแล้วก็เป็นการสนับสนุนดิฉันด้วยนะคะเพราะฉะนั้นขอบพระคุณมากเลยค่ะทุกคน Thank you มาฝึกจริตกันนะจ๊ะหุยขอบคุณมากค่ะขอบคุณมากว่างๆก็นี่นะตรงนี้นะจิ้มๆไว้นะหุยแต่ละ Thank you guys โอเคAs Qua said this, Sat looked into her eyes. Look into, มีได้หลายความหมายนะคะ Look into her eyes and smile. ก็หมายความว่าเหมือนกับมองไปที่เป็นยังไงตาแล้วก็ smiled. ลืมรอยยิ้มของนางใช่ไหมทีนี้ถ้าเราไปอยู่ในsettingของการทำงานแล้วเราถามว่าแล้วเราพูดว่า I need to look into something about our plan for next week project right I need to look into something for our plans for next week project look into ในที่นี้ไม่ได้หมายความว่าไปมองนะ look into ในที่นี้จะหมายความว่าต้องไปหาข้อมูลต้องไปดูรายละเอียดอย่างเงี้ยเห็นไหมความหมายต่างกันขึ้นอยู่กับว่า context พูดถึงอะไรนะคะQua smiled, ยิ้มนะจ๊ะ back, smile back, ก็หมายความว่าก็ยิ้มคืนยิ้มหลังไม่ใช่ยิ้มให้ there's grasped, do you think I laugh at myself when I'm trying to do like phonic reading? Because sometimes it's giggling me. ขอบคุณค่ะว้ายตายแล้วขอบคุณทุกคนค่ะฉันได้ไลฟ์แล้วเดี๋ยวจะพาไปจะเอาไปทำบุญต่อให้นะคะขอบพระคุณมากเลยค่ะ grasp ถ้าไม่มี ed อ่านว่า grasp spuk grasp ได้ยินไหม grasp ทีนี้พอมันมี t เข้ามา grasped ตัว p เหลือนิดเดียว grasped they grasped each other's hands ก็คือมือใช่ไหมนางก็จับมือกันไงก็คือการ grasp ก็คือการเหมือนกับจับให้แน่นนะไม่ใช่แค่ holding hand โอเค started glowing and pipris ทำไมเธอทำกับฉันอย่างนี้ทำไมเธอทำกับฉันอย่างนี้ฉันไม่ได้ไปหนุ่มๆเงินที่ฉันไม่ใช่เงินเหรียญที่ฉันรับไปทุกอย่างฉันไปทำบุญเพื่อประเทศชาติฉันไปสู้ฉันไปสู้กับชนีประเทศอื่นเพื่อ บอกว่า I'm from Thailand เพราะฉะนั้นหน้าฉันจะเล็กไม่ได้ปัดสาวประเทศอื่นเขาเปกันเป็นยังไงอ่ะฮ
500เหรียญอย่างเงี้ยเธอฉันจะสู้เขาไหวเหรอฉันต้องสู้นะเพื่อประเทศชาตินะโอเคไหม please ride อะนั่นคือความนั่นคือความจริงทำบุญด้วยทำบุญด้วยแหมเธอก็พูดไปโอ้ย each other's hands started glowing คำนี้ออกเสียงค่ะ glowing gl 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 ตัว G กับตัว L นะ gl glowing glowing คือมันส่องประกายส่องแสงอะไรขึ้นมาสักอย่างหนึ่ง it's like a glowing like they I think it's probably like green kind of looking ทีนี้ถ้าเราไปอ่านว่าถ้าตัว L เราไม่ชัดใช่ไหมแล้วเราไปอ่านว่า R so that would be growing different sound glowing ความหมายคนละอย่างนะจ๊ะYes thank you Amber here you go so Amber บอกว่าเสียงที่ลงท้ายด้วย ed end มี3 sounds สามเสียงนะคะใส่ ed เข้าไปทำหน้าที่เป็น it หรือ it แล้วก็ d แล้วก็ t thank youI have mentioned it, but probably the last time. I haven't mentioned anything about it this time yet. it was a never endless kind of like explanation when it comes to like ED because it could go with like different letters and stuff. So people have to grasp to the concept of that again and again and again. To I think, Chime. Wait, thank you, Amber. All right.So glowing and transformed นะคะ transform ก็คือ transformer ก็คือแปลงร่างความหมายคล้ายๆกันนะ transformed back into their true aliens forms สังเกตเวลาสอนคุณจะเจอบ่อยมากเวลาพวกคำแบบนี้ค่ะนักเรียนจะชอบอ่านผิดด้วยกันถ้าไม่เอา r ไปอยู่ข้างหลังก็จะเอา r มาอยู่ข้างหน้าสมมุติเธอเห็นคำนี้เธอจะอ่านว่า forms ไม่ใช่ทุกคนนะที่เจอมาทั้งที่มันอ่าน from ไม่ได้เพราะอะไรเพราะว่าตัว r มันอยู่ข้างหลังสระถ้าเราจะอ่าน from สระต้องตัวอักษรต้องอยู่ข้างหน้าสระคิดภาพออกไหม so true t r u e true ไม่อ่าน true ไม่ใช่ true move คือภาษาไทย true move คือภาษาอังกฤษเธอเห็นจริตฉันไหมถ้าเห็นจริตฉันไหมถ้าเธออยากอันนี้เธอต้องจริตมานะจริตในที่นี้ไม่ได้หมายความว่ากระแดะนะคะแต่คือหลักภาษาของมันแล้วอะการออกเสียงภาษาอังกฤษอะมันบังคับให้คุณต้องมีจริตเพราะมันมีการตลอดเวลาเพราะฉะนั้นสังเกตถ้าคนไทยพูดภาษาอังกฤษทั้งที่ภาษาไทยเป็นภาษาเสียง tonal language หมายความว่ามีเสียงต่ำเสียงสูงนะเสียงเอกเสียงเอเสียงเอกเสียงเอเสียงเอกเสียงโทอะไรเงี้ยแต่พอคนไทยเราไปพูดภาษาอังกฤษมันจะกลายเป็นโมโนโทนเธอสังเกตไหมสมมุติถ้าเป็นถ้าให้เด็กไทยอ่านเด็กไทยจะอ่านว่าเด็กโอเค where so they grasp each other's hand started glowing and transformed back into their true alien forms ถามว่าผิดไหมไม่ได้ผิดแต่อันนั้นคือการอ่านแบบโมโนโทนทีนี้ถ้าเธออยากจะฝึกการอ่านให้อันนี้ขึ้นเธอต้องมีการขึ้นลงของเสียง Amber thank you so much ทุกคนอย่าลืมไป follow Amber นะคะจะได้ไปเล่นเกมกันจะได้ไปเจอกันที่ห้อง Amber นะ Have a wonderful night thank you เมื่อกี้ถึงนะโอเค They grabs each other's hands started glowing and transformed back into their true alien forms เห็นไหมมันมีเสียงขึ้นลงนะฝึกบ่อยๆอย่าไปสับสนนะคะออกเสียงให้ชัดเขาเรียกว่า pronunciation กับ accent คนละอย่างกัน accent ไม่ต้องไปอะไรกับมันมากไม่ต้องไปอะไรกับมันมากเลย accent ทุกคนมี accent เป็นของตัวเองนะแล้วจะบอกว่าในโลกที่มันใหญ่ขึ้นน่ะมันไม่ใช่โลกแค่ในห้องเรียนของเราในโลกที่มันใหญ่ขึ้นถ้าคุณไปนั่งประชุมกับพวกInternational leaders ไม่ใช่ leaders หรือว่าเหมือนกับเป็นแค่แบบบริษัทอะไรก็ได้ค่ะ
ทุกคนจะมีสำเนียงของตัวเองเพราะทุกคนมาจากต่างที่คุณจะมีอินเดียคุณจะมีไชนีสคุณจะมีไอริชมีอะไรเนี่ยเต็มไปหมดแล้วเวลาเขาคุยกันเรื่องแบบเนี้ยเขาไม่มานั่งคุยกันเรื่องแอคเซนต์คิดภาพออกมั้ยเขาไม่มานั่งบอกว่าขอโทษนะคะพอดีเมื่อกี้ไม่ได้เลยอะไม่ใช่ไงมันมีเรื่องสำคัญที่ต้องคุยกว่าคุยกันเพราะฉะนั้นถ้าในโลกที่ใหญ่ขึ้นเนี่ยแอคเซนต์ไม่เป็นปัญหานะคะไม่เกี่ยวเลยด้วยซ้ำแต่สิ่งที่เป็นปัญหาที่เราทำให้เขาฟังไม่รู้เรื่องมันคือการออกเสียงออกเสียงผิดออกเสียงไม่ตรงออกเสียงเพี้ยนมันจะทำให้ความเข้าใจในการฟังของคนของผู้รับฟังมีปัญหาเพราะฉะนั้นถ้าบอกหนูเอ้ยหนูแอคเซนต์ไม่ดีเลยค่ะหนูไม่ต้องไปสนใจแอคเซนต์ตอนนั้นค่ะแอคเซนต์ถ้าอยากจะฝึกเอาให้ตัวเองเก่งก่อนแล้วไปฝึกตอนนั้นถึงได้แต่ตอนนี้ถ้าสมมติยังไม่แม่นการออกเสียงอาจจะยังไม่คงที่อะไรอย่างเงี้ยฝึกออกเสียงก่อนนะคะโอเคยาวป่ะ True alien form ซึ่งที่นี่ก็เลยหมายความว่านางทั้งสองคนนะคะเขา transform กลับไปที่ร่างจริงของนางนั่นเองon earth บนโลกนะบนแผ่นดินโลกเนี่ยQuasar and Zeke took on เธอ take on เป็น versal verb ที่มีความหมายเยอะมากเอาแค่ตรงนี้ก่อน take on ในที่นี้หมายความว่า take on human appearance ก็เลยหมายความว่าเขาเป็นยังไงเขาเอาร่างของเอา appearance ในที่นี้ก็คือรูปร่างหน้าตาภายนอกอะไรอย่างนี้เนาะของมนุษย์ to blend in เพื่อที่จะ blend in ก็คือเหมือนกับเข้าพวกอะได้นะโอเคโอเค guys hold on if you enjoying this can you give me number 2ไม่ใช่สิวันนี้วันที่3 give me number 3 can you type in number 3 for me ถ้าใครมีความสุขสนุกสนานตอนนี้ขอเลข3หน่อยค่ะระหว่างนี้คุณ just ขอกินน้ำแป๊บนึงนะเต็งแป๊บหนึ่งโอเค thank you ว้าวเธอ300คนฉันกลัวเธอมาจากไหนกันฉันกลัวปกติเราอยู่กันแบบ40 50คนอะตอนนี้ไป300ไม่ไหวแล้วนะตื่นเต้นทำตัวไม่ถูกตายละ ฉันรู้ว่ามีคนมองบนพี่ปริสน้องหนุยใครอีกใครอยู่ในนี้แล้วแอบอยู่มันต้องมีคนมองบนฉันแน่ๆเลยพี่ปริสเธอนั่นแหละฉันรู้ตัวฉันรู้ดี#ของคุณเจสก็คือหมั่นไส้ฉันสิเมื่อวานไปนี่มาแล้วบอกว่าหมั่นไส้จังเลยหมั่นไส้ฉันสิ#เอาสิบ้าเราอยู่กันแบบกุ้งกิ้งน่ารักขอบคุณค่ะขอบคุณค่ะเธอมันมี300กว่าคนฉันเรียกชื่อทันไหมอ่ะคุณเคคุณแอมคุณออนคุณ W นะคะน้องคุณเบอร์ดี้คุณกีตาร์คุณยูกิอาจารย์ฝนสวัสดีค่ะขอบคุณค่ะคุณน้องตีฉันไม่อ่านชื่อเธอฉันจะไม่หลงกลเธอแคงกี้มือใหม่น้องนุ้ย thank you ใบหญ้าหรอใบไม้คุณใบไม้แหละคุณบันเดตขอบคุณค่ะคุณยัมมี่คุณเกตซึ something thank you diamond green คุณแบนคุณเอิร์กอับ3 plus ขึ้นมาเช็คยูบลัดเพรสเชอร์นะฉันนั่นน่ะสิ ขอบคุณค่ะคุณกี้นุรันโอเคคนคุณกนภัทรคุณเบอร์ดี้คุณเหลียวคุณเปล่งสุรีคุณเปล่งสุรีอ่ะขอชาวเอาก่อนชาวเอาคุณโซดาอ่านโอเคเดี๋ยวสิใจเย็น โอ้ยมานี่ถ้า ถ้าบอกให้อ่านเราต้องส่งไอ้นี่มาด้วยนะเธอจะบอกอ่านเฉยไม่ได้นะเธอต้องส่งอันนี้มาอีกนะโอเคหล่อเล่นโอเค let's go
So when the transformation was complete, Quora and Sat both had purple skin. Ooh. They each had multiple eyes, tentacles extended from their shoulders. Ooh, ooh, ooh. I have not thought about stacking boxes for some time now, Kwa said. She wrapped one of her tentacles around Sat's body. All right? คุณวัดสวัสดีค่ะใช่ใช่ค่ะระบบการออกเสียงต้องสิ่งแรกในการเรียนภาษาอังกฤษไม่ใช่ How are you today? สิ่งแรกในการเรียนภาษาอังกฤษคือการเรียนโฟนิกมีลูกมีลูกมีหลานมีลูกมีลูกมีลูกบอกลูกมีหลานบอกหลานเรียนโฟนิกคืออะไรโฟนิกคือการออกเสียงตัวอักษรแต่ละตัวบกชพวกเนี้ยนี่คือโฟนิกเดี๋ยวนี้ถ้าเป็นโรงเรียนเอกชนเหมือนเขาก็จะสอนทางนั้นเยอะแล้วนะแต่ว่ามันก็ยังมีเขาเรียกว่าระบบพูดรวมๆอย่างเงี้ยถ้าลูกหรือว่าเด็กๆสามารถที่จะเรียนโฟนิกได้ตั้งแต่เด็กๆเขาจะเป๊ะมากในการออกเสียงโอเคส่วนถ้าใครยังโอ๊ยหนูไม่ใช่เด็กแล้วอะค่ะไม่เป็นไร อายุเท่าไหร่เธอก็เริ่มได้เริ่มใหม่ได้เสมอนะจ๊ะโอเค when the transformation was complete ก็คือเสร็จสิ้นเรียบร้อยนะจ๊ะ transformation ก็คือการแปลงร่างเมื่อกี้ใช่ไหมQuan said both had purple skin. ว้านางสีอะไร purple นางสีพ่วงแล้วหนึ่งสีม่วงผิวเป็นสีม่วงโอเค they each had multiple eyes.Tentacles extended from their shoulders. They each, แต่ละเวลาเธอคำว่า each มีสี่ h นะคะ each ไม่ใช่ each so แต่ละอีสองตัวนี้ใช่ไหมอีสองตัวนี้เนี่ยแต่ละตัวเนี่ยมีอะไรคะ multiple ก็คือมีมากกว่าหนึ่งไม่ได้เจาะจงว่ามีเยอะเท่าไหร่แต่ว่าไม่ได้ถึงเป็นสิบยี่สิบไม่ใช่อย่างนั้นนะ multiple ก็อยู่ประมาณแบบไม่เกินสิบอะประมาณเนี้ยThere's a multiple eyes ก็คือมีตา2 3 4 5ตรงนี้เนาะ tentacles ในที่นี้คืออีตัวเขาเรียกว่าอะไรอะไอปลาหมึกที่มันมีที่แขนปลาหมึกอะแขนปลาหมึกเขาเรียกว่า tentacles extended หมายถึงว่ายื่นออกมานะคะยื่นออกมาหรือว่าต่อยาวออกไปแล้วแต่ context extended from their shoulders ในที่นี้ก็หมายความว่ามันมีหนวดปลาหมึกขอบคุณค่ะมีหนวดปลาหมึกยื่นออกมาจากที่ไหล่นั่นเองthere เห็นคำนี้เป็นการแสดงความเป็นเจ้าของนะคะ their shoulders ก็คือ shoulders ของพวกนางนั่นเอง flop hi how are you hi I have not thought about stackingboxes for some time now expression นี้จำแล้วเอาไปใช้ค่ะ for some time now some time แยกกันนะไม่ติดกันนะ for some time now หมายความว่าสักระยะหนึ่งแล้วล่ะเช่น I have been learning fencing for some time now ฉันเรียนฟันดาบมาสักระยะหนึ่งละทำไมเราต้องเรียนฟันดาบอะทำไมคำที่เข้ามาในหัวฉันเป็นฟันดาบวะ I've been dating ใครดีอะ I've been dating Pete Jackson for some time now เห็นไหมฉันเดท Pete Jackson มาสักระยะหนึ่งแล้วนะนี่แหละเอาไปใช้ได้หมั่นไส้ฉันสิ Hashtag Okay SoI have not thought นะคะคำนี้อ่านว่า thought คิดใช่ไหมไม่ใช่ thought ไม่ thought นะไม่ thought แบบขนาดนั้น thought ลงท้ายด้วย t ต้องมี t อยู่ข้างหลัง I have not thought about stacking boxes for some time now ก็เลยหมายความว่าไม่ได้คิดถึงการ
stacking ใช่ไหมก็คือการเรียงกล่องขึ้นไปเนี่ยสักพักแล้วเนาะ Qua said she wrapped one of her tentacles around Zach's body แล้วนางก็เอา tentacle ของนาง wrapped around อันนี้มาด้วยกันนะจ๊ะ wrap กับ around หมายความว่ากอดไว้อ้อมไว้มัดไว้ได้หมดแต่ wrap around ในที่นี้ก็เหมือนกับเอาไปอ้อมไว้อะกอดไว้มาจาก think yes that's correct past and past simple ของ think all right Zeke signed เมื่อกี้เราเจอคำว่า sign ที่ลงด้วย n เนาะเหมือนเราคุยกันไปแล้วรอบที่แล้วแต่ว่าสำหรับคนมาใหม่แต่ว่าถ้าเป็น sign ที่เป็น h มันจะหมายความว่าถอนหายใจนี่คือการ sign นะคะแต่ว่าถ้าเป็น sign มันจะเป็นการ sign แบบlicense หรือว่าลง license หรือว่าป้ายบอกสัญญาตราอะไรอย่างเงี้ยได้หมดเลยนะแถวนู้น I don't think Earth people know about stacking boxes he said on Valentine's Day people give each other things like gifts paper hearts cards and candyI don't think Earth people know about stacking boxes. ฉันคิดว่ามนุษย์ไม่น่าจะรู้คือ Earth people ในที่เนี้ยก็ภาษาเด็กๆอะเนาะก็หมายความว่ามนุษย์นี่แหละฉันคิดว่าคนบนโลกเนี้ยมันก็จะดูอลังการไปฉันก็คิดว่าฉันว่าคนมนุษย์เนี่ยมันไม่น่าจะรู้จักการ stacking boxes นะคะมันเป็น tradition ของที่ทรากาสำหรับใครถ้ายังงงๆนะ stacking boxes คือมันเป็นประเพณีของดาวดวงอื่นที่เขาทำกันพ่อกับแม่ของนางซีก็เลยบอกว่าเอ้ยมันก็เหมือนอันที่เราทำบนดาวดวงนั้นเลยสินางซีก็เลยบอกว่าเดี๋ยวก่อนฉันว่าคนมนุษย์ไม่น่าจะรู้จักการตั้งกล่องเนาะ On Valentine's Day people give each other things like gifts paper heart I'm sorry paper hearts cards and candy give each other thingsให้กันและกัน people give each other things ก็หมายความว่าให้อะไรสักอย่างหนึ่งเธอจะเปลี่ยน things ตรงนี้เป็น love หรือว่าเป็นคำนามอย่างอื่นก็ได้นะ people give each other's อะไรกัน hugs อย่างเงี้ยก็แบบแรกคือให้กอดกันและกันใช่ไหม like gifts สังเกตนะถ้าไม่มี s มันจะเป็น gift f กับ t นะคะ gift โอเคไม่ใช่กิฟไม่ใช่กิฟเป็นสกอยไม่ใช่กิฟไม่ใช่กิฟด้วยนะอันนั้นคือกี้คิดเองแต่งเองเป็นไงล่ะร้องเพลงผิดอีกโอ้ยโอเคไม่ใช่อีกิฟเป็นสกอยอีกี้เป็นสกอยขอโทษค่ะผิดเพลงทีนี้พอถ้าไม่มี S ออกแค่ gift